꿀은 아주 오래전부터 약으로도 쓰고 단맛을 낼 때도 쓰는 대표적인 식재료죠. 이 꿀과 함께 먹을 때 무릎 통증과 기침, 가래를 사라지게 하는 음식이 있습니다. 과연 꿀이 어떤 음식과 함께 먹었을 때 무릎 통증과 기침, 가래, 심지어 치매까지 예방해 주는지 그 음식 3가지에 대해서 소개해 드릴게요. 오늘의 건강세포 깨울 준비 되셨나요? 오늘의 건강세포 깨우기 시작하겠습니다. 안녕하세요. 건강세포 알림이입니다. 꿀은 동의보감에서 입을 헌대를 치료하고 얼굴을 꽃같이 밝게 한다는 효능이 있는데요. 꿀에 있는 폴리페놀과 올리고당 성분이 이런 효과를 보이게 하는 것이죠. 그래서 대표적인 보약인 경옥고의 주요 재료로 꿀이 들어갑니다. 이런 꿀은 단독으로 먹는 것도 좋지만 이 음식들과 함께 섭취할 때 또 다른 효과를 가질 수 있는데요. 그 재료 3가지와 함께 먹는 방법까지 알려드릴게요. 먼저 구독과 알람 설정을 하시면 계속해서 유익한 건강 정보를 만나보실 수 있습니다. 그렇다면 꿀과 함께 섭취하면 좋은 음식이 무엇이 있을까요? 그 첫 번째는 바로 계피입니다. 매운 향과 달콤한 맛이 나는 계피는 빵 위에 살살 뿌려 먹어도 맛있고 우리나라 전통 음료인 수정과에 빠질 수 없는 재료가 바로 이 계피죠. 이 계피는 항산화, 항염, 신장질환 위험성 감소와 같은 다양한 효능이 있다고 알려져 있어요. 계피 하나만으로도 효능이 어마어마하지만 이 계피는 꿀과 함께 먹었을 때 더 시너지가 있습니다. 관절염을 가진 노령의 여성에게 꿀과 계피를 8주 동안 섭취하게 했더니 관절염으로 움직이기 어려운 손목에 근력이 생기고 움직일 수 있는 범위가 확대되면서 관절염이 개선되었습니다. 또한 바람만 불어도 아프다고 하는 통풍 환자를 대상으로 한 연구에서 꿀과 계피를 함께 복용했을 때 통풍을 유발하는 요산 수치가 감소시키는 효과가 있었습니다. 나이가 들수록 잇몸이 약해지고 치아도 쉽게 상하죠. 그 이유는 입안이 건조해지면서 충치균이 번식하기 때문인데요. 이 충치균으로 알려진 스트레프토코커스 뮤탄스라는 균은 꿀과 계피를 함께 처리했을 때 성장할 수 없기 때문에 구강 건강에도 도움이 됩니다. 이외에도 유방암 환자에게 꿀 1스푼과 계피가루 1티스푼을 끓인 물을 일주일 동안 매일 3번씩 복용하게 했을 때 유방암 환자들의 삶의 질이 향상되었다는 연구도 있습니다. 이외에도 심장병이나 방광염, 콜레스테롤, 감기알 같은 다양한 질환에도 효과가 있다고 하니 이렇게 효과가 많은 계피꿀을 안 먹을 수 없겠죠? 꿀과 계피를 함께 먹기 위해서는 계피를 골라야 하는데요. 계피는 크게 2종류가 있어요. 하나는 우리가 흔히 부르는 시나몬이라고 불리는 실론계피가 있고 다른 하나는 수정과를 만들 때 종종 사용하는 매운맛이 강한 카시아 계피가 있습니다. 이 두 계피의 가장 큰 차이점이 무엇인지 아시나요? 바로 쿠마린이라는 성분의 함량입니다. 쿠마린은 혈액응고를 방지하는 효과가 있습니다. 항응고 치료제로 알려진 와파린의 경우 이 쿠마린의 유도체로 알려져 있죠. 그럼 많이 들어있는 게 좋은 거 아닐까? 라는 생각을 할 수도 있겠지만 동물 실험에서는 간 독성이 유발되는 것으로 밝혀져 미국 FDA에서는 쿠마린의 함량을 제한하고 있습니다. 그렇기 때문에 장기간 복용하고 싶은 분들은 쿠마린의 함량이 적은 제품을 섭취하는 것이 좋은데요. 계피 종류별로 쿠마린 함량을 비교해보면 카시아 계피가 많은 베트남산 계피에는 0.7%, 인도네시아 계피에는 0.2%, 중국 계피에는 0.03%가 들어있다면 실론 계피인 스리랑카산 계피의 경우에는 0.002% 정도로 가장 낮은 함량을 가지고 있으니 꾸준히 드실 분은 실론 계피, 즉 스리랑칸 계피를 드시는 것이 간 독성을 줄이고 꾸준히 계피를 섭취하는 데 도움이 됩니다. 이런 기준으로 계피를 구매하셨다면 계피차를 만들어 봐야 할 텐데요. 실론 계피의 경우 너무 뜨거운 물을 넣으면 향이 금방 날아가니까 미지근한 물에 꿀 1스푼과 계피가루 1티스푼을 넣으면 쉽게 드실 수 있어요. 조금 더 상큼하고 맛있게 즐기고 싶다면 애플 시나모청을 소개합니다. 작은 사이즈 사과 2개와 계피 스틱 50g, 꿀 2컵을 준비해주세요. 사과는 작게 슬라이스 해주고 계피 스틱은 깨끗이 씻은 다음에 열탕한 병에 옮겨주세요. 그런 다음 꿀을 넣고 실온에서 3일 정도 숙성한 다음 따뜻한 물과 함께 드시면 아이들도 먹을 수 있는 맛있는 애플 시나몬 꿀차가 됩니다. 이렇게 만든 계피 꿀차는 겨울철 더 욱신거리고 구부리기 힘든 관절 건강에도 좋으니 집에서 간단히 만들어 보세요. 계피 꿀차로 관절 건강을 챙겼다면 다음으로 감기 예방에 도움이 되는 조합을 알려드릴게요. 그 조합은 바로 꿀과 마늘입니다. 마늘 속에 알싸한 맛을 내는 알리신은 천연 항생제라고 불릴 만큼 강력한 항균 효과를 보이는데요.
이 효과는 꿀과 함께 만났을 때 더 높아진다는 연구가 있습니다. 뉴질랜드가 원산지인 마누카 꿀은 마누카라는 야생꽃에서 채밀한 꿀인데 이 꿀과 마늘을 함께 처리했을 때 폐렴을 유발하는 스트레토코커스 뉴모니아라고 불리는 폐렴균과 리스테리아나 살모넬라와 같은 식중독균에 대한 항균 작용이 있다고 보고되었어요. 그렇기 때문에 기침이나 가래가 있을 때 이 마누카 꿀과 함께 마늘을 섭취한다면 기침을 유발하는 균을 죽게 하기 때문에 기침이 멈추게 됩니다. 또한 꿀과 마늘의 조합은 고혈압 개선에도 효과를 보였습니다. 마늘 꿀차를 42일 동안 먹인 고혈압 환자의 경우 혈압과 더불어 심혈관 질환을 유발한다는 LDL 콜레스테롤 수치를 감소하는 효과가 나타났다는 보고가 있을 정도로 꿀과 마늘은 감기뿐만 아니라 혈관 건강에도 도움이 됩니다. 꿀과 마늘을 함께 섭취하는 것은 암을 유발하게 하는 산화 스트레스를 억제하고 신경 조직을 파괴하는 신경 독성을 억제하는 효과가 있습니다. 또한 꿀과 마늘을 함께 복용했을 때 면역 체계를 더 상승시켜준다는데 꿀과 마늘 조합도 꼭 먹어야겠죠? 꿀과 마늘 각각도 효능이 좋지만 꿀과 마늘을 함께 섭취하게 되면 더 효능이 증가되는 사례들이 많은데요. 이 꿀과 마늘도 맛있게 먹는 팁이 있습니다. 김수영 채널에서 앞에 소개해드린 계피와 마늘, 꿀을 활용한 레시피를 알려주셨는데요. 그 방법을 간단하게 소개해드릴게요. 먼저 찜통에 물 1리터와 계피 혹은 계피가루를 넣고 끓여주세요. 물이 끓기 시작하면 찜통에 마늘을 넣고 센 불에서 10분 찐 후에 10분 뜸을 들여주세요. 찐 마늘은 꺼내서 식히면서 물기를 완전히 말려주세요. 식어서 꾸덕해진 마늘을 열탕 소독한 용기에 넣고 꿀을 가득 부어주시면 됩니다. 혹시 이렇게 이미 만들어 봤는데 마늘의 아린 맛 때문에 먹기 힘드신 분 계신가요? 그렇다면 에어프라이어를 활용해 보세요. 씻은 마늘을 100도씨에 맞춘 에어프라이어에 넣고 20분 정도 구워준 다음에 꺼내서 한숨 식혀주세요. 그 다음에 다시 20분을 돌려줘요. 완전히 식힌 다음 구워진 마늘을 열탕 소독한 용기에 넣고 꿀을 가득 부어주시면 됩니다. 이렇게 만들면 적당히 수분이 날아가게 되어서 더 맛있게 먹을 수 있어요. 이렇게 만든 꿀마늘은 실온에서 3일 정도 숙성한 다음 냉장실에 넣고 2주간 숙성한 후에 공복에 3알씩 드셔보세요. 겨울철 달고 살았던 감기가 뚝 떨어집니다. 마지막으로 소개해드릴 꿀과 함께 먹으면 좋은 음식 세 번째는 들깨입니다. 꿀마늘, 계피꿀차는 들어봤어도 꿀 들깨의 조합은 처음 들어보시는 분도 많으실 텐데요. 이 조합도 아주 고소하고 면역력 증진에 도움이 되는 조합입니다. 들깨의 40%는 지방으로 구성되어 있는데요. 그래서 저희가 들깨에서 들기름을 얻을 수 있는 것이죠. 이 40%의 지방 중 60%가 오메가3 지방산으로 구성되어 있습니다. 이 오메가3 지방산은 뇌 기능이 손상되었을 때 뇌신경을 회복시켜주고 인지 기능을 개선해서 치매를 예방하는 데 유명한 성분이죠. 이 들깨에 취약한 점이 있다면 바로 이 지방이 시간이 갈수록 쉽게 산화된다는 일명 산패된다고 하죠. 산패된 기름은 독성 물질이므로 주의가 필요한데요. 이 들깨의 단단한 껍질은 산소로부터 들깨를 보호해주는 역할을 하기 때문에 들깨를 껍질째 드시는 것이 좋습니다. 이 들깨를 산소로부터 한 번 더 보호해주는 작용을 하는 것이 바로 들깨꿀입니다. 만드는 방법도 간단해요. 들깨꿀은 들깨 200g과 꿀 200g을 1대1로 넣어서 만드시면 됩니다. 시중에 통들깨를 구매하기 어려운데요. 인터넷에서 구매하면 통들깨를 쉽게 구매할 수 있어요. 통들깨에는 쭉정이나 이물질들이 들어있는 경우가 많기 때문에 물에 잘 씻어줘야 하는데요. 물에 넣어주면 들깨는 가벼워서 물에 뜨기 때문에 물에 뜬 것만 먼저 채로 걸러서 씻어준 다음에 물을 날려주어야 하는데요. 프라이팬에 씻은 들깨를 넣고 살짝 덮어주면 물이 날아갑니다. 그 다음 꿀과 들깨를 1대1 비율로 넣어주면 간단하게 들깨꿀을 만들 수 있어요. 이렇게 만든 들깨꿀을 물에 타서 드시면 고소하고 톡톡 씹히는 식감이 재미있고 인지기능에도 도움이 되어 치매를 예방해주는 아주 꿀 조합이 되는 것이죠. 지금 당장 꿀과 계피, 마늘, 들깨가 있는지 확인해보세요. 간단히 할 수 있는 조합을 만들어 실천해 보신다면 관절과 감기, 치매 건강까지 모두 사라지게 됩니다. 오늘 이야기가 유익했다면 소중한 분께 공유해 주셔서 함께 건강을 나눠 보세요. 지금까지 시청해주신 모든 분들 건강하고 행복하시길 바랍니다. 저는 더 좋은 영상으로 찾아뵙겠습니다. 끝까지 시청해주셔서 감사합니다.